AOMG의 새 아티스트, 제키와이가 합류했습니다. 앞서 AOMG는 기존 로고를 VOMG로 변경해 새 아티스트를 예고한 바 있는데요. 그리고 오늘, 제키와이의 합류와 더불어 약 2년만의 신곡, 고백을 전격 발표하며 팬들의 환호를 얻고 있습니다. 띵, 인천티드 프로파간다 등 유니크한 음색으로 큰 사랑을 받아온 만큼 앞으로도 더욱 다양한 음악을 보여줄 것으로 예상되는 제키와이. 그녀의 신곡, 고백은 국내외 각종 음원 사이트를 통해 확인할 수 있습니다.